大家好，我係 TCL K-Train 大師，歡迎嚟到講之講第9集。我今日會介紹嘅係將軍澳線。將軍澳線代表色為紫色，於2002年8月18日正式通車，全長11.9公里，為目前全球第2短嘅重鐵路線。將軍澳線來往北角及寶林或康城，途經鰂魚涌、油塘、調景嶺、將軍澳同坑口。現時將軍澳線主要用車係13列韓製列車同8列現代化列車。早喺將軍澳新市鎮規劃之初，已經建議興建地鐵支線直達區內，但未定係以輕鐵或重鐵模式建造。1981年，地鐵有意將服務延伸至調景嶺、大嶼山及東九龍，但尚未作初步。但係喺1983年3月28日，地鐵其後因應經濟唔明朗，決定取消喺該處興建地鐵嘅計劃。但又因為將軍澳新市鎮嘅人口比預期高，所以地鐵公司重新考慮興建支線嘅可能性。1994年發表嘅鐵路發展策略建議實行3項優先鐵路計劃，包括九鐵馬鞍山鐵路，連同尖沙咀支線、西部走廊鐵路及將軍澳支線。當時將軍澳支線擬議嘅終點站設喺藍田站，並將觀塘線嘅終點站由鰂魚涌延長至北角。地鐵公司喺1995年5月展開將軍澳支線可行性研究，喺1996年完成。因應藍田站擴建空間及技術所限，將軍澳走線重新設計為經東區海底隧道直落鰂魚涌及北角。地鐵公司根據研究結果喺1996年4月向港府提交將軍澳支線工程建議。前行政局喺12月公布批准地鐵進行鐵路設計工作，為將軍澳支線進行詳細規劃及設計工作，以擬定工程項目協議。行政長官會同行政會議喺1998年10月20日正式批准地鐵公司興建將軍澳支線，喺1999年4月24日展開工程，並喺2002年8月18日正式通車。1999年2月16日，行政長官會同行政會議批准將軍澳分區計劃大綱草圖，以便地鐵公司展開將軍澳支線將軍澳車廠同將軍澳南站工程嘅同時，一併喺將軍澳第86區進行相關物業發展。整個項目初期名為夢幻之城 Dream City， 項目總綱發展藍圖經過數度修改後，將軍澳南站嘅設計同建造亦正式落實。地鐵公司喺2006年6月展開將軍澳支線第2期土木工程，而康城站喺2009年7月26日正式啟用。康城站啟用後，將軍澳線班次採用3+1模式，即係每3班車往寶林，就有1班車往康城。同時康城站啟用後，坑口及寶林嘅班次亦由20班減至18班。令沿線居民表示十分不滿，而因為康城站嘅班次十分疏落，同時亦令到康城居民十分不滿。2014年12月8日起加強列車服務，令將軍澳線採用2+1模式，即係每2班車往寶林，就有1班車往康城。不過因應寶林站嘅單月台設計，目前將軍澳線嘅行車編排已經飽和。香港主要運輸基建發展藍圖中提出呢條線由康城站向南延伸，增設第137區站，預計2034至2038年落成。今日將軍澳線嘅介紹就完到呢度，下集我會講東鐵線，未完待續。